골퍼 대부분이 무시하지만 자칫하면 순식간에 벌타를 쌓이게 만드는 무시무시한 골프템의 정체를 아시나요? 바로 볼마커입니다. 볼마커가 없으면 비매너로 전락하고 잘못 마킹하면 두 벌타까지도 받을 수 있기 때문이죠. 하지만 신박한 아이디어로 수백 명의 골퍼들을 사로잡은 미카타 볼마커 골프벨트만 있으면 걱정 없습니다. 깜빡 잊거나 잃어버리기 쉬운 볼마커를 원터치로 탈부착할 수 있어 보관이 편리하죠. 게다가 블랙, 화이트 두 컬러의 볼마커를 증정하여 다양한 스타일로 연출할 수 있으며 사이즈가 맞는 볼마커가 있다면 다양한 디자인으로 연출 가능합니다. 벨트 겉면과 안감 모두 프리미엄 소가죽 소재로 고급스러우면서도 내구성이 강하고 자동조절 벨크로 시스템으로 구멍에 끼울 필요 없이 간편하게 완벽한 핏으로 조정 가능합니다. 두 가지 버전 디자인이 모두 심플하고 어떤 옷에도 잘 어울리는 블랙, 화이트, 브라운 세 가지 컬러까지 고급 케이스로 선물하기도 좋으니 내 자신에게 또는 골퍼 친구에게 선물해보면 어떨까요?